20년 배운 일 AI가 하루 만에 뺏는다면? 이제 코딩 배우지 마세요. 젠슨 황이 충격적인 발언을 했죠. 새로운 프로그래밍 언어는 바로 인간의 언어라고요. 사람은 그냥 말로 지시하면 되는 그런 세상이 오고 있는 거예요. 2035년 이후에는 결국엔 AGI 시대가 올 거예요. 20년 배운 일이 무용지물 되는 시대. 우린 뭘 준비해야 할까요? 딱 4가지만 기억하세요. 첫째, AI 감독관이 되세요. 직접 코딩하지 말고 AI 팀을 만들어 지시하고 수정하는 워크플로우 설계 능력을 키워야 합니다. 둘째, 문과적 판단력입니다. AI가 100개를 뽑아내도 그중 사람의 마음을 움직일 진짜 한 개를 골라내는 안목이 곧 돈이 됩니다. 셋째, 플랜 B를 만드세요. 노동 가치가 사라지는 시대에 대비해 3년은 버틸 현금을 확보하고 AI가 돈을 버는 자본 구조에 올라타야 합니다. 넷째, 경험의 가치입니다. AI는 절대 모르는 몸의 감각과 사람의 유대. 이 아날로그적 경험이 가장 비싼 가치가 될 겁니다. 결국 기술을 부리는 문과, 인문을 아는 이과가 승리합니다. 무엇이 좋은지 결정하는 주체는 여전히 인간, 당신이니까요. 구독과 좋아요를 눌러주세요.